ᱦᱟᱣᱲᱟ ᱨᱮᱱᱟᱜ ᱦᱟᱣᱲᱟ ᱢᱚᱭᱫᱟᱱ ᱴᱚᱴᱷᱟ ᱨᱮ ᱵᱟᱰᱟᱭ ᱧᱟᱢᱚᱜ ᱠᱟᱱᱟ, ᱢᱤᱫᱴᱟᱝ ᱦᱚᱲ ᱛᱚᱞᱟᱵᱟᱡᱤ ᱨᱟᱠᱟᱵ ᱮ ᱥᱮᱴᱮᱨ ᱞᱮᱱ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱡᱟᱦᱟᱸ ᱚᱠᱛᱚ ᱜᱮ ᱩᱱᱤ ᱫᱚ ᱛᱚᱞᱟᱵᱟᱡᱤ ᱨᱟᱠᱟᱵ ᱮ ᱥᱮᱴᱮᱨ ᱞᱮᱱ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ, ᱚᱸᱰᱮ ᱨᱮᱱ ᱛᱤᱨᱞᱟᱹ ᱥᱟᱶᱛᱮ ᱦᱚᱲ ᱠᱚ ᱩᱱᱤ ᱠᱩᱴᱷᱤᱱ ᱠᱚ ᱫᱟᱞ ᱟᱠᱟᱫᱮᱭᱟ᱾ ᱱᱚᱣᱟ ᱜᱷᱚᱴᱚᱱ ᱫᱚ ᱦᱟᱣᱲᱟ ᱨᱮᱱᱟᱜ ᱠᱟᱱᱟ᱾ ᱦᱟᱣᱲᱟ ᱨᱮᱱᱟᱜ ᱢᱚᱭᱫᱟᱱ ᱴᱚᱴᱷᱟ ᱨᱮ ᱵᱟᱰᱟᱭᱚᱜ ᱠᱟᱱᱟ ᱡᱮ ᱢᱤᱫ ᱦᱚᱲ ᱛᱚᱞᱟᱵᱟᱡᱤ ᱨᱟᱠᱟᱵ ᱮ ᱪᱟᱞᱟᱣ ᱞᱮᱱ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ, ᱢᱮᱱᱠᱷᱟᱱ ᱚᱱᱟ ᱴᱚᱴᱷᱟ ᱨᱮᱱ ᱛᱤᱨᱞᱟᱹ ᱠᱚ ᱥᱟᱶᱛᱮ ᱮᱴᱟᱜ ᱦᱚᱲ ᱠᱚ ᱢᱮᱥᱟ ᱠᱟᱛᱮ ᱩᱱᱤ ᱫᱚ ᱟᱹᱰᱤ ᱥᱚᱠᱛᱚ ᱠᱚ ᱫᱟᱞ ᱟᱠᱟᱫᱮᱭᱟ᱾ ᱱᱚᱣᱟ ᱵᱟᱵᱚᱛ ᱛᱮ ᱟᱨᱚ ᱥᱟᱢᱮᱞᱟᱭ ᱥᱟᱺᱦᱤᱡ ᱵᱟᱰᱟᱭ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱤᱧ ᱥᱟᱞᱟᱜ ᱱᱤᱛ ᱯᱷᱳᱱ ᱠᱚᱞ ᱨᱮ ᱡᱚᱯᱲᱟᱣ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫᱮᱭᱟ᱾ ᱟᱵᱚ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟ ᱵᱚᱱ ᱵᱟᱰᱟᱭ ᱫᱟᱲᱮᱭᱟᱜ ᱠᱟᱱᱟ, ᱦᱟᱣᱲᱟ ᱨᱮᱱᱟᱜ ᱦᱟᱣᱲᱟ ᱢᱚᱭᱫᱟᱱ ᱴᱚᱴᱷᱟ ᱨᱮ ᱢᱤᱫ ᱦᱚᱲ ᱛᱚᱞᱟᱵᱟᱡᱤ ᱨᱟᱠᱟᱵ ᱮ ᱪᱟᱞᱟᱣ ᱞᱮᱱ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ ᱟᱨ ᱩᱱᱤ ᱫᱚ ᱟᱹᱰᱤ ᱵᱮᱵᱟᱹᱲᱤᱡ ᱠᱚ ᱫᱟᱞ ᱟᱠᱟᱫᱮᱭᱟ ᱚᱸᱰᱮ ᱨᱮᱱ ᱛᱤᱨᱞᱟᱹ ᱥᱟᱶᱛᱮ ᱦᱚᱲ ᱠᱚ᱾ ᱵᱟᱰᱟᱭ ᱛᱮᱱᱟᱜ ᱠᱟᱛᱷᱟ ᱠᱟᱱᱟ, ᱱᱚᱝᱠᱟ ᱜᱮ ᱟᱹᱰᱤ ᱟᱭᱢᱟ ᱴᱚᱴᱷᱟ ᱨᱮ ᱛᱚᱞᱟᱵᱟᱡᱤ ᱠᱚ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ ᱠᱚᱣᱟ᱾ ᱩᱱᱠᱩ ᱫᱚ ᱦᱚᱲ ᱠᱚ ᱚᱲᱟᱜ ᱵᱮᱱᱟᱣ ᱢᱟᱲᱟᱝ ᱨᱮ ᱩᱱᱠᱩ ᱛᱚᱞᱟᱵᱟᱡᱤ ᱠᱚ ᱛᱚᱞᱟ ᱠᱚ ᱨᱟᱠᱟᱵᱟ ᱥᱮ ᱠᱟᱹᱣᱰᱤ ᱟᱹᱰᱤ ᱵᱟᱹᱲᱛᱤ ᱠᱚ ᱠᱚᱭ ᱠᱚᱣᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱚᱱᱠᱟᱱᱟᱜ ᱜᱷᱚᱴᱚᱱ ᱜᱮ ᱦᱟᱣᱲᱟ ᱨᱮ ᱧᱮᱞ ᱧᱟᱢ ᱟᱠᱟᱱᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱱᱤᱭᱟᱹ ᱫᱷᱟᱣ ᱫᱚ ᱩᱱᱤ ᱛᱚᱞᱟᱵᱟᱡᱤ ᱦᱚᱲ ᱚᱸᱰᱮ ᱨᱮᱱ ᱛᱤᱨᱞᱟᱹ ᱴᱷᱮᱱ ᱟᱹᱰᱤ ᱵᱟᱹᱲᱛᱤ ᱫᱟᱞ ᱦᱚᱪᱚ ᱟᱠᱟᱱᱟᱭ᱾ ᱱᱚᱣᱟ ᱵᱟᱵᱚᱛ ᱛᱮ ᱟᱨᱦᱚᱸ ᱡᱟᱹᱥᱛᱤ ᱥᱟᱺᱦᱤᱡ ᱵᱟᱰᱟᱭ ᱞᱟᱹᱜᱤᱫ ᱛᱮ ᱤᱧ ᱥᱟᱞᱟᱜ ᱱᱤᱛ ᱯᱷᱳᱱ ᱠᱚᱞ ᱨᱮ ᱡᱚᱯᱲᱟᱣ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫᱮᱭᱟ ᱯᱨᱚᱥᱮᱱজিৎ ᱚᱫᱷᱤᱠᱟᱨী᱾ প্রসেনজিৎ, যেমনটা জানা যাচ্ছে, তোলাবাজি, তোলা তুলতে গিয়ে তো সেখানে মহিলাদের হাতে আক্রান্ত হয়। কি জানতে পারছো, তার পরিচয় কি জানা যাচ্ছে? দেখো, ভুয়ো একজন অফিসার সেজে দীর্ঘদিন ধরে এই হাওড়া থানার অন্তর্গত, যেটা বলা চলে লাল বাহাদুর ফার্স্ট বাই লেন, সেই জায়গায় দীর্ঘদিন ধরে তারা এই তোলাবাজ বিভিন্ন পরিচয় দেখিয়ে তাদের কাছ থেকে, প্রমোটারদের কাছ থেকে তারা বিভিন্ন আবাসনের ভেতরে ঢুকে এই ভদ্রলোক দীর্ঘদিন ধরে তারা টাকা আদায় করছিল। তার ফলেতে আজকে তাদেরকে হাতে না হাতে মহিলারা ধরে ফেলে এবং ধরে ফেলার পরে তাকে রাস্তার ওপরে তার জামা ছিঁড়ে তাকে অকথ্য ভাষায় ভাবে বেধড়ক মারধর করা হয় এবং মারধর করছেন একটা যুবক, কিন্তু তার সঙ্গে সহযোগিতা করছে মহিলারা। কারণ যে এই ভদ্রলোক দীর্ঘদিন ধরে তিনি ভুয়ো অফিসার বলে, নিজেকে আরটিও অফিসার বলে সেখান থেকে তারা টাকা রোজগার করতো এবং সে এক জায়গায় নয়, বিভিন্ন জায়গার অভিযোগ পেয়ে এই মহিলারা তার উপরে চড়াও হয় এবং তাকে মারধর করে। ময়দান এলাকায় বিভিন্ন আবাসন রয়েছে এবং যেহেতু হাওড়া থানার আন্ডারে একটা হাওড়ার সামনেই, যেহেতু থানার সামনে, সেখানে বহু মানুষের বসবাস। সেই জায়গায় যে এরকম একটা পরিবেশ তৈরি করছিল এই ভদ্রলোক, তার পিছনে সমস্ত মহিলারা আজকে তার উপর চড়াও হয় এবং তাকে মারধর করে হাওড়া থানায় তুলে দেওয়া হয় এবং পুলিশ তাদের মধ্যে একটা কেস সুমোটো রেডি করছে। তা দুজনকেই আপাতত আটক করে রাখা হয়েছে। ইতিমধ্যেই যেটা পুলিশ সূত্রে যেটা জানা গেছে যে এই ভদ্রলোককে দীর্ঘদিন ধরে বিভিন্ন দপ্তরের নাম করে তিনি টাকা তুলতেন বলেই অভিযোগ পেয়েছে, তাই তার উপর পুলিশ স্টেপ নিচ্ছে। খুকুমণি। প্রসেনজিৎ, সাধারণ মানুষরাই কেন এটাকে হাতে নাতে ধরলেন? পুলিশরা কি জানতেন না এনার বিষয়ে? দেখো, সাধারণ মানুষ, যখন হাতে কেসটাকে নেওয়া হয়েছে, এই সাধারণ মানুষদের কাছ থেকে যারা প্রলোভনের ফাঁদে পড়ে তারা কয়েক লক্ষ টাকা খইয়ে ফেলেছে, এনাকে দিয়ে ফেলেছে কেউ কেউ, সেই কারণেই আজকে তাদের উপরে এরকম ভাবে অত্যাচার শুরু হয় এবং সেই মহিলাগুলো তাকে ধরে ব্যাপক মারধর করতে থাকে এবং তার পাশে যখন মারধর করে এবং তার সঙ্গে সঙ্গে তার উপর পুলিশের আসে এবং পুলিশ এসে হাওড়া থানা তাকে যেভাবে নিয়ে যাওয়া হয়েছে এবং যেভাবে তাকে মারধর করা হচ্ছিল, এই ঘটনাচক্রে কিন্তু এখনো পর্যন্ত এর মধ্যে আরো কারা জড়িয়ে আছে নাকি সেটাও কিন্তু পুলিশ তদন্ত করছে। এবং যেটা খবর সূত্রে যেটা পাওয়া যাচ্ছে যে মহিলারা কেন মারলো, মহিলাদের উদ্দেশ্যটা ছিল যে তাদের কাছ থেকে যেভাবে তারা আবাসনের ওপর দিকে যেভাবে টাকা রোজগার করার জন্য তাদের কাছ থেকে চাওয়া হচ্ছিল, সেই কারণেই তারা চড়াও হয়েছিল এই ভদ্রলোকের ওপর। প্রসেনজিৎ, যেমনটা জানা যাচ্ছে যে, যে ব্যক্তিটাকে ধরা হয়েছে সে যখন দোষী সাব্যস্ত হয়েছে, তাহলে যে মানুষদের কাছ থেকে টাকা সে ঠকিয়ে নিয়েছে সেগুলো কি সে ফেরত দেবে? না, দেখো, যে ব্যক্তি রমেশ বলে, তিনি দীর্ঘদিন ধরেই এই প্ররোচনার ফাঁদ পেতেছিল বিভিন্ন জায়গায় এবং তার ফলেতেই তাকে মহিলারা যেভাবে ঘিরে রেখেছিল, সে তো প্রমোটারদের কাছ থেকেও চমকিয়ে এটাকে আরটিও অফিসার, নিজেকে আরটিও যদি কেউ অফিসার বলে কোনো বাড়ির সামনে গিয়ে বলে যে, "আমি আরটিও অফিসার, আপনার এইটা প্রবলেম রয়েছে", সেই প্রবলেমের ইস্যু দেখিয়ে তাদের কাছ থেকে লক্ষ লক্ষ টাকা হাতিয়েছে। এবং সেই কারণেই মহিলারা আজকে যখন বিষয়টা জানতে পারে যে উনি একজন ভুয়ো অফিসার, তখনই তার উপরে চড়াও হয় এবং তার উপরে হস্তক্ষেপ নেয়। আইন নিজের হাতে যেহেতু নেওয়া উচিত নয়, তারা কিন্তু একটা বিপুল অঙ্কের টাকা যখন চেয়ে বসে, তার কারণেই তার উপর এই মারধর শুরু করে। ᱫᱷᱚᱱᱱᱚᱵᱟᱫ ᱛᱳᱢᱟᱭ ᱯᱨᱚᱥᱮᱱᱡᱤᱛ᱾ ᱟᱵᱚ ᱡᱟᱦᱟᱸ ᱞᱮᱠᱟ ᱵᱚᱱ ᱵᱟᱰᱟᱭ ᱠᱮᱜᱼᱟ ᱡᱮ ᱦᱟᱣᱲᱟ ᱨᱮᱱᱟᱜ ᱦᱟᱣᱲᱟ ᱢᱚᱭᱫᱟᱱ ᱴᱚᱴᱷᱟ ᱨᱮ ᱡᱟᱦᱟᱸ ᱜᱷᱚᱴᱚᱱ ᱦᱩᱭ ᱟᱠᱟᱱᱟ, ᱩᱱᱤ ᱦᱚᱲ ᱫᱚ ᱵᱟᱝᱢᱟ ᱟᱨᱴᱤᱟᱭ ᱮᱠᱴᱤᱵᱷᱤᱴᱤᱥ ᱦᱤᱥᱟᱹᱵ ᱛᱮ ᱟᱡᱟᱜ ᱯᱷᱮᱠ ᱯᱚᱨᱤᱪᱚᱭ ᱮᱢ ᱠᱟᱛᱮ ᱯᱨᱚᱢᱳᱴᱟᱨᱥ ᱠᱚ ᱦᱩᱢᱠᱤ ᱮᱢ ᱠᱟᱛᱮ ᱚᱸᱰᱮ ᱠᱷᱚᱱ ᱠᱟᱹᱣᱰᱤ ᱨᱟᱠᱟᱵ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱟᱭᱢᱟ ᱫᱤᱱ ᱛᱟᱭᱚᱢ ᱚᱸᱰᱮ ᱨᱮᱱ ᱛᱷᱟᱹᱱᱤᱛ ᱦᱚᱲ ᱩᱱᱤ ᱠᱚ ᱥᱟᱵ ᱧᱟᱢ ᱟᱠᱟᱫᱮᱭᱟ ᱡᱮ ᱩᱱᱤ ᱫᱚ ᱮᱲᱮ ᱠᱟᱛᱷᱟ ᱥᱮ ᱮᱲᱮ ᱯᱚᱨᱤᱪᱚᱭ ᱮᱢ ᱠᱟᱛᱮ ᱦᱚᱲ ᱴᱷᱮᱱ ᱠᱷᱚᱱ ᱟᱹᱰᱤ ᱵᱟᱹᱲᱛᱤ ᱴᱟᱠᱟᱭ ᱦᱟᱛᱟᱣ ᱮᱫᱟ᱾ ᱟᱨ ᱚᱱᱟ ᱵᱟᱰᱟᱭ ᱧᱟᱢ ᱛᱟᱭᱚᱢ ᱜᱮ ᱚᱸᱰᱮ ᱨᱮᱱ ᱛᱤᱨᱞᱟᱹ ᱠᱚᱫᱚ ᱟᱹᱰᱤ ᱠᱚ ᱟᱹᱲᱤᱥ ᱟᱠᱟᱱᱟ᱾ ᱥᱟᱶᱛᱮ ᱛᱮᱦᱮᱧ ᱚᱸᱰᱮ ᱨᱮᱱ ᱦᱚᱲ ᱢᱮᱥᱟ ᱠᱟᱛᱮ, ᱥᱟᱶᱛᱮ ᱩᱱᱤ ᱛᱤᱨᱞᱟᱹ ᱢᱮᱥᱟ ᱠᱟᱛᱮ ᱩᱱᱤ ᱟᱹᱰᱤ ᱵᱮᱵᱟᱹᱲᱤᱡ ᱠᱚ ᱫᱟᱞ ᱟᱠᱟᱫᱮᱭᱟ᱾ ᱥᱟᱶᱛᱮ ᱦᱟᱣᱲᱟ ᱛᱷᱚᱱᱚᱛ ᱨᱮᱱ ᱱᱤᱛᱚᱜ ᱠᱚ ᱤᱫᱤ ᱟᱠᱟᱫᱮᱭᱟ ᱯᱩᱞᱤᱥ᱾ ᱟᱵᱚ ᱵᱚᱱ ᱵᱟᱲᱟᱭ ᱫᱟᱲᱮᱭᱟᱜ ᱠᱟᱱᱟ ᱡᱮ ᱛᱚᱞᱟ ᱠᱚᱭ ᱪᱟᱞᱟᱣ ᱠᱟᱛᱮ ᱢᱤᱫᱴᱟᱝ ᱦᱚᱲ ᱛᱤᱨᱞᱟᱹ ᱴᱷᱮᱱ ᱫᱟᱞ ᱦᱚᱪᱚᱭᱮᱱᱟᱭ᱾ ᱟᱨ ᱱᱚᱣᱟ ᱜᱷᱚᱴᱚᱱ ᱫᱚ ᱦᱟᱣᱲᱟ ᱢᱚᱭᱫᱟᱱ ᱴᱚᱴᱷᱟ ᱨᱮᱱᱟᱜ ᱠᱟᱱᱟ᱾ ᱵᱟᱰᱟᱭ ᱧᱟᱢᱚᱜ ᱠᱟᱱᱟ ᱚᱸᱰᱮ ᱟᱹᱰᱤ ᱵᱟᱹᱲᱛᱤ ᱦᱚᱲ ᱚᱲᱟᱜ ᱠᱚᱠᱚ ᱵᱮᱱᱟᱣ ᱟᱠᱟᱫᱟ᱾ ᱟᱨ ᱩᱱᱤ ᱦᱚᱲ ᱫᱚ ᱵᱟᱰᱟᱭᱚᱜ ᱠᱟᱱᱟ ᱡᱮ ᱟᱨᱴᱤᱟᱭ ᱮᱠᱴᱤᱵᱷᱤᱴᱤᱥ ᱦᱤᱥᱟᱹᱵ ᱛᱮ ᱟᱡᱟᱜ ᱯᱷᱮᱠ ᱯᱚᱨᱤᱪᱚᱭ ᱮᱢ ᱠᱟᱛᱮ ᱚᱸᱰᱮ ᱦᱮᱡ ᱠᱟᱛᱮ ᱚᱸᱰᱮ ᱨᱮᱱ ᱦᱚᱲ ᱠᱚ ᱴᱷᱮᱱ ᱥᱮ ᱯᱨᱚᱢᱳᱴᱟᱨᱥ ᱴᱷᱮᱱ ᱮᱲᱮ ᱠᱟᱛᱷᱟ ᱞᱟᱹᱭ ᱠᱟᱛᱮ ᱚᱸᱰᱮ ᱴᱟᱠᱟ ᱦᱟᱛᱟᱣ ᱨᱮᱱᱟᱜ ᱠᱩᱨᱩᱢᱩᱴᱩ ᱨᱮᱭ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ ᱥᱮ ᱟᱹᱰᱤ ᱟᱭᱢᱟ ᱦᱚᱲ ᱴᱷᱮᱱ ᱠᱷᱚᱱ ᱜᱮ ᱴᱟᱠᱟᱭ ᱦᱟᱛᱟᱣ ᱟᱠᱟᱫᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱡᱟᱦᱟᱸ ᱚᱠᱛᱚ ᱚᱸᱰᱮ ᱨᱮᱱ ᱦᱚᱲ ᱠᱚ ᱵᱩᱡᱷᱟᱹᱣ ᱠᱮᱫᱟ ᱡᱮ ᱱᱩᱭ ᱫᱚ ᱯᱷᱮᱠ ᱯᱚᱨᱤᱪᱚᱭᱮ ᱮᱢᱚᱜ ᱠᱟᱱᱟ, ᱱᱩᱭ ᱦᱚᱲ ᱫᱚ ᱡᱟᱦᱟᱸᱭ ᱚᱯᱷᱤᱥᱟᱨᱥ ᱫᱚ ᱵᱟᱝ ᱠᱟᱱᱟᱭ, ᱚᱱᱟ ᱛᱟᱭᱚᱢ ᱜᱮ ᱩᱱᱤ ᱦᱚᱲ ᱫᱚ ᱥᱟᱱᱟᱢ ᱛᱮ ᱥᱟᱵ ᱠᱟᱛᱮ ᱟᱹᱰᱤ ᱵᱮᱵᱟᱹᱲᱤᱡ ᱠᱚ ᱫᱟᱞ ᱟᱠᱟᱫᱮᱭᱟ, ᱥᱟᱶᱛᱮ ᱦᱟᱣᱲᱟ ᱛᱷᱚᱱᱚᱛ ᱯᱩᱞᱤᱥ ᱴᱷᱮᱱ ᱦᱚᱸᱠᱚ ᱡᱤᱢᱟᱹ ᱟᱠᱟᱫᱮᱭᱟ᱾ ᱟᱵᱚ ᱵᱚᱱ ᱵᱟᱰᱟᱭᱟ, ᱱᱚᱣᱟ ᱢᱟᱲᱟᱝ ᱨᱮ IPS, IAS officer, fake ranger officer ᱨᱮᱱᱟᱜ ᱜᱷᱚᱴᱚᱱ ᱟᱹᱰᱤ ᱵᱟᱹᱲᱛᱤ ᱥᱟᱢᱟᱝ ᱨᱮ ᱦᱮᱡ ᱟᱠᱟᱱᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱱᱤᱭᱟᱹ ᱫᱷᱟᱣ ᱡᱟᱦᱟᱸ ᱜᱷᱚᱴᱚᱱ ᱦᱮᱡ ᱟᱠᱟᱱᱟ, ᱱᱚᱣᱟ ᱫᱚ RTI activities ᱦᱤᱥᱟᱹᱵ ᱛᱮ ᱮᱲᱮ ᱯᱚᱨᱤᱪᱚᱭ ᱮᱢ ᱠᱟᱛᱮ ᱩᱱᱤ ᱫᱚ ᱦᱚᱲ ᱴᱷᱮᱱ ᱠᱷᱚᱱ ᱴᱟᱠᱟᱭ ᱦᱟᱛᱟᱣ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ, ᱥᱮ ᱡᱟᱦᱟᱸᱭ ᱯᱨᱚᱢᱳᱴᱟᱨ ᱠᱚ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ ᱠᱚᱣᱟ ᱚᱲᱟᱜ ᱵᱮᱱᱟᱣ ᱞᱟᱹᱜᱤᱫ, ᱩᱱᱠᱩ ᱯᱨᱚᱢᱳᱴᱟᱨ ᱦᱚᱸ ᱮᱲᱮ ᱠᱟᱛᱷᱟ ᱢᱮᱱ ᱠᱟᱛᱮ ᱟᱹᱰᱤ ᱵᱟᱹᱲᱛᱤ ᱠᱟᱹᱣᱰᱤ ᱮᱲᱮ ᱟᱠᱟᱫ ᱠᱚᱣᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱡᱟᱦᱟᱸ ᱚᱠᱛᱚ ᱚᱸᱰᱮ ᱨᱮᱱ ᱦᱚᱲ ᱱᱚᱣᱟ ᱠᱚ ᱵᱩᱡᱷᱟᱹᱣ ᱛᱤᱭᱳᱜ ᱠᱮᱫᱟ, ᱟᱨᱦᱚᱸ ᱫᱚᱦᱲᱟ ᱛᱮ ᱡᱟᱦᱟᱸ ᱚᱠᱛᱚ ᱠᱟᱹᱣᱰᱤ ᱠᱚᱭᱮ ᱦᱮᱡ ᱞᱮᱱ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ, ᱢᱮᱱᱠᱷᱟᱱ ᱩᱱ ᱚᱠᱛᱚ ᱩᱱᱤ ᱫᱚ ᱥᱟᱵ ᱠᱟᱛᱮ ᱟᱹᱰᱤ ᱵᱮᱵᱟᱹᱲᱤᱡ ᱠᱚ ᱫᱟᱞ ᱟᱠᱟᱫᱮᱭᱟ᱾ ᱵᱟᱰᱟᱭᱚᱜ ᱠᱟᱱᱟ, ᱱᱚᱣᱟ ᱫᱟᱞ ᱜᱷᱚᱴᱚᱱ ᱨᱮ ᱛᱤᱨᱞᱟᱹ ᱠᱚ ᱥᱟᱶᱛᱮ ᱢᱤᱫᱴᱟᱝ ᱦᱚᱲᱮ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱵᱟᱰᱟᱭᱚᱜ ᱠᱟᱱᱟ ᱡᱮ ᱯᱩᱞᱤᱥ ᱩᱱᱤ ᱦᱚᱲ ᱥᱟᱵ ᱠᱟᱛᱮ ᱱᱤᱛ ᱱᱚᱣᱟ ᱜᱷᱚᱴᱚᱱ ᱥᱟᱶ ᱟᱨᱦᱚᱸ ᱡᱟᱦᱟᱸᱭ ᱡᱚᱯᱲᱟᱣ ᱨᱮ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ ᱠᱚᱣᱟ ᱥᱮ ᱵᱟᱝ, ᱱᱚᱣᱟ ᱜᱷᱚᱴᱚᱱ ᱨᱮᱱᱟᱜ ᱛᱩᱱᱠᱷᱤ ᱨᱮ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ ᱠᱚᱣᱟ᱾ ᱟᱨ ᱱᱚᱣᱟ ᱫᱚ ᱦᱟᱣᱲᱟ ᱢᱚᱭᱫᱟᱱ ᱨᱮ ᱴᱷᱤᱠ ᱛᱤᱠᱤᱱ ᱵᱮᱲᱟ ᱱᱚᱣᱟ ᱜᱷᱚᱴᱚᱱ ᱫᱚ ᱦᱩᱭ ᱟᱠᱟᱱᱟ᱾ ᱵᱟᱰᱟᱭᱚᱜ ᱠᱟᱱᱟ, ᱡᱟᱦᱟᱸ ᱚᱠᱛᱚ ᱱᱩᱭ ᱦᱚᱲ ᱮᱲᱮ ITI activist ᱟᱡ ᱯᱚᱨᱤᱪᱚᱭ ᱮᱢ ᱠᱟᱛᱮ ᱦᱚᱲᱟᱜ ᱚᱲᱟᱜ ᱠᱷᱚᱱ ᱠᱟᱹᱣᱰᱤ ᱨᱟᱠᱟᱵ ᱮ ᱪᱟᱞᱟᱣ ᱞᱮᱱ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ᱾ ᱵᱟᱰᱟᱭᱚᱜ ᱠᱟᱱᱟ, ᱛᱮᱦᱮᱧ ᱛᱤᱠᱤᱱ ᱵᱮᱲᱟ ᱦᱚᱸ ᱚᱱᱠᱟ ᱜᱮ ᱮᱞᱟᱠᱟ ᱨᱮᱱᱟᱜ ᱢᱤᱫᱴᱟᱝ ᱚᱲᱟᱜ ᱨᱮ ᱵᱚᱞᱚ ᱠᱟᱛᱮ ᱩᱱᱤ ᱫᱚ ᱴᱟᱠᱟ ᱦᱟᱛᱟᱣ ᱨᱮᱱᱟᱜ ᱮ ᱠᱩᱨᱩᱢᱩᱴᱩ ᱞᱮᱫ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ, ᱢᱮᱱᱠᱷᱟᱱ ᱛᱤᱨᱞᱟᱹ ᱠᱚ ᱥᱟᱶᱛᱮ ᱩᱱ ᱚᱠᱛᱚ ᱠᱷᱟᱹᱯᱟᱹᱨᱤ ᱨᱮ ᱡᱚᱯᱲᱟᱣ ᱞᱮᱱ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟᱭ᱾ ᱟᱨ ᱤᱱᱟᱹ ᱛᱟᱭᱚᱢ ᱛᱤᱨᱞᱟᱹ ᱠᱚ ᱡᱟᱦᱟᱸ ᱚᱠᱛᱮ ᱠᱚ ᱵᱟᱰᱟᱭ ᱧᱟᱢ ᱠᱮᱫᱟ, ᱩᱱᱠᱩ ᱫᱚ ᱟᱹᱰᱤ ᱥᱚᱠᱛᱚ ᱨᱟᱹᱜᱤ ᱠᱟᱛᱮ ᱩᱱᱤ ᱫᱚᱠᱚ ᱫᱟᱞ ᱟᱠᱟᱫᱮᱭᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱱᱚᱣᱟ ᱜᱷᱚᱴᱚᱱ ᱨᱮᱱᱟᱜ ᱡᱟᱦᱟᱸ ᱚᱠᱛᱚ ᱯᱩᱞᱤᱥ ᱵᱟᱰᱟᱭ ᱧᱟᱢ ᱠᱮᱫᱟ ᱠᱚ ᱱᱚᱣᱟ ᱠᱟᱛᱷᱟ, ᱩᱱ ᱚᱠᱛᱚ ᱜᱮ ᱦᱟᱣᱲᱟ ᱛᱷᱟᱱᱟ ᱨᱮᱱ ᱯᱩᱞᱤᱥ ᱫᱚ ᱚᱸᱰᱮ ᱠᱚ ᱥᱮᱴᱮᱨ ᱞᱮᱱ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ, ᱥᱟᱶᱛᱮ ᱩᱱᱤ ᱦᱚᱲ ᱫᱚᱠᱚ ᱟᱴᱚᱠ ᱟᱠᱟᱫᱮᱭᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱱᱚᱰᱮ ᱠᱩᱠᱞᱤ ᱨᱟᱠᱟᱵ ᱠᱟᱱᱟ, ᱟᱹᱰᱤ ᱟᱭᱢᱟ ᱱᱚᱝᱠᱟ ᱯᱷᱮᱠ ᱚᱯᱷᱤᱥᱟᱨ ᱠᱚ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ ᱠᱚᱣᱟ, ᱡᱟᱦᱟᱸᱭ ᱠᱚᱫᱚ ᱱᱚᱝᱠᱟ ᱯᱨᱚᱥᱟᱥᱚᱱᱟᱜ ᱮᱲᱮ ᱨᱮ ᱥᱮ ᱯᱨᱚᱥᱟᱥᱚᱱᱟᱜ ᱢᱮᱫ ᱟᱲᱟᱨ ᱨᱮ ᱟᱹᱰᱤ ᱵᱟᱹᱲᱛᱤ ᱠᱚ ᱠᱟᱹᱢᱤᱭᱮᱫ ᱠᱟᱱᱟ ᱵᱮᱵᱟᱹᱲᱤᱡ, ᱢᱮᱱᱠᱷᱟᱱ ᱮᱱᱛᱮ ᱨᱮᱦᱚᱸ ᱩᱱᱠᱩ ᱫᱚ ᱡᱚᱛᱷᱟᱛ ᱯᱟᱹᱣᱲᱤ ᱵᱟᱝ ᱠᱚ ᱞᱟᱦᱟᱭᱮᱫᱟ᱾ ᱡᱩᱫᱤ ᱠᱚ ᱞᱟᱦᱟ ᱠᱮᱭᱟ, ᱮᱱᱠᱷᱟᱱ ᱛᱮᱦᱮᱧ ᱞᱮᱠᱟᱱ ᱫᱤᱱ ᱨᱮ ᱱᱚᱝᱠᱟᱱᱟᱜ ᱪᱤᱛᱟᱹᱨ ᱫᱚ ᱯᱟᱞᱮ ᱠᱷᱟᱱ ᱵᱟᱝ ᱧᱮᱞ ᱧᱟᱢ ᱠᱚᱜᱼᱟ᱾ ᱟᱨ ᱱᱚᱣᱟ ᱪᱤᱛᱟᱹᱨ ᱡᱟᱦᱟᱸ ᱧᱮᱞ ᱧᱟᱢ ᱟᱠᱟᱱᱟ, ᱵᱟᱰᱟᱭ ᱧᱟᱢᱚᱜ ᱠᱟᱱᱟ, ᱱᱩᱭ ᱦᱚᱲ ᱫᱚ ᱟᱹᱰᱤ ᱟᱭᱢᱟ ᱦᱚᱲ ᱮᱲᱮ ᱟᱠᱟᱫ ᱠᱚᱣᱟᱭ, ᱥᱟᱶᱛᱮ ᱩᱱᱠᱩ ᱴᱷᱮᱱ ᱠᱷᱚᱱ ᱠᱟᱹᱣᱰᱤ ᱦᱚᱸᱭ ᱦᱟᱛᱟᱣ ᱟᱠᱟᱫᱟ᱾ ᱟᱨ ᱱᱤᱛ ᱩᱱᱠᱩᱣᱟᱜ ᱢᱮᱱ ᱡᱮ ᱱᱩᱭ ᱦᱚᱲ ᱠᱚᱰᱨᱟ ᱠᱷᱚᱱ ᱠᱚᱰᱨᱟ ᱢᱟᱪᱷᱟ ᱥᱟᱥᱮᱛ ᱠᱚ ᱮᱢᱟᱭ ᱢᱟ, ᱥᱟᱶᱛᱮ ᱡᱟᱦᱟᱸ ᱠᱟᱹᱣᱰᱤ ᱦᱟᱛᱟᱣ ᱟᱠᱟᱫᱟ, ᱱᱚᱣᱟ ᱜᱷᱚᱴᱚᱱ ᱥᱟᱶ ᱟᱨᱦᱚᱸ ᱚᱠᱚᱭ ᱡᱚᱯᱲᱟᱣ ᱨᱮ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ ᱠᱚᱣᱟ, ᱚᱱᱟ ᱛᱩᱱᱠᱷᱤ ᱨᱮᱱᱟᱜ ᱠᱟᱛᱷᱟ ᱠᱚ ᱞᱟᱹᱭ ᱟᱠᱟᱫᱟ ᱦᱟᱣᱲᱟ ᱛᱷᱚᱱᱚᱛ ᱨᱮᱱ ᱯᱩᱞᱤᱥ᱾ আমি, আমার বউ, ওই যে এক ঘরেই ছিল, এসে আমাকে বললো, "তুমি প্রমোটারকে বলো কি দেবে পয়সা।" আমি, "আমরা কোত্থেকে দেবো? আমরা তো নিজেই বাড়ি, আমাদের পয়সা নেই বলে প্রমোটারকে দিলুম তৈরি করতে। কি তৈরি করে দিলে আমরা থাকবো একটু আরামে। এইটুকুনি বাচ্চাকে নিয়ে কি করে থাকবো বলো? একটা ঘরে থাকছি এখন, একটা ঘরে এখন রয়েছি আমরা। আমি, আমার বউ, আমার ছেলে, আমার স্বামী। এখন তো কাজে, ছেলেকে ফোন করলুম বলে এলো এখন।" তো আজকে ঠিক কি ঘটনা? আজকে তো ওই তো গিয়ে ধমকি দিয়ে গেল, তা আমি প্রমোটারকে ফোন করলুম, আমার বউ করে। ওই তৈরি করছে বলে, বিল্ডিং তৈরি করছে ফেরত বলে। এবার ওই না জানবে কিসের টাকা চাইছে আমাদের। সেটা আমি কি গোলাবাজি কি কি, আমাদের বলছে, "তুমি প্রমোটারকে বলো দিবে টাকা।" তা আমরা কি বলবো? আমার প্রমোটারকে এই জানালুম আমি। আপনারা কি চাইছেন? আমরা চাইছি, ভাই, আমি জমি দিয়েছি, আমাদের তো পয়সা ছিল না, আমার কোনো রকম করে বাড়িটা হয়ে যায়, ব্যাস। আমরা কিছু করিনি, আমাদের প্রমোটারকে বানাতে দিয়েছি। তার মানে একটা, মানে বলে না, ঘুষ হিসাবে, আমাদের এত দাও, তাহলে বানাতে দেবো, নাহলে বানাতেই দেবো না। কি নাম? কার? আমার? না, যে করেছে? ওই কি রমেশ, রমেশ জয়সওয়াল না কি নাম আছে? কেন টাকাটা চাইছে কেন? এমনি ফিরতি যাকে বলে গুন্ডাগর্দি, মানে কি রংবাজি। আমার ভাই কি আছে, প্রমোটার আছে কি, এইসব বলে বলে উল্টাপাল্টা বলে আমাদের মানে জবরদস্তি দিতেই হবে, না দিলে তোমাদের বাড়ি তৈরি করতে দেবো না। আজকেও সেই ঘটনা। ওই এসে ঘরে উল্টো পাল্টা বলছে, যা বলছে, টাকা দিতে বলো, নাহলে তোমাদের তুলে নিয়ে যাবো, তোমাদের মারধর করবো। কি দিতে বলো? 3 লাখ 4 লাখ টাকা করে আমাদের একটা ছেলে তো সেই এখন সকাল সকাল কাজে বেরিয়ে সেই রাত 10টা 11টায় ঘরে ঢোকে। ওরা কি থাকে? আর আমরা এই ছোট ছোট বাচ্চা নিয়ে একটা করে রুম পেয়েছি, ওর মধ্যেই থাকছি। কী যে কষ্ট হচ্ছে আমরাই জানি। দিয়েছিলাম, ঠিক আছে। আবার বাইরে থেকে লোক এসে আমাদের বলছে যে টাকা দিতে হবে তোমাদের, বা না হলে আমরা বিল্ডিং তৈরি করতে দেবো না। আমাদের বলছে যে তোমাকে মেরে ফেলে দেবো, মানে উল্টো পাল্টা কথা করছে, গালাগালি করছে। রোজ রোজ আমাদের এসে মানে এত হ্যারাসমেন্ট করছে, মানে আমরা বলতেই পারছি না। আমরা খুবই কষ্টতে আছি। মানে কে যে বলছে সে কে? হ্যাঁ, যে আমাদের বলছে সেই রমেশ জয়সওয়াল, মানে একটা লোক আছে, সেই আমাদের এ করছে আমাদের। আমরা কিছু চিনি না ওদের। আমরা অত জানি না, 2-3 মাস ধরে আমাদের অনেক আর আমরা মানে রাজেশ কত টাকা চাইছে? ওই 3-4 লাখ টাকা চাইছে আমাদের থেকে। এমনি গুন্ডাগর্দি করছে, জবরদস্তি করছে আমাদের থেকে। গুন্ডাগর্দি করে কি আর দিতেই হবে টাকা, না দিলে বলছে যে তোমাদের টাকা দিতেই হবে, না দিলে আমরা থাকতে দেবো না, বিল্ডিং তৈরি হতে দেবো না, ঠিক আছে।